เออ จ้างกันเด้อติ เออ ชวนยูทูบเบอร์ไปดำนานำบ่ โอ้ย บ่ได้ดำนาเฮิงก็ได้ ผู้ข้านะ นานแล้วบ่ได้ดำนาเนาะ เนาะ นาปิงบ่ตา โอ้ย บ่เห็น คือบ่เห็นปิง โอ้ บ่เห็นปิงเนาะ ปีนี้ ง่ายละ 200 ทุกคนได้มื้อนี้ เออ โบกมือให้ท่านผู้ชมนี่เด้อ โบกมือท่านผู้ชมนี่ ออกทีวีเด้อ ทุกท่าน ทุกท่าน โบกมือท่านผู้ชมนี่ มาเด้อ มาเด้อ มาติดตามได้ เออ ช่องป๋าทองคำพาชมมื้อนี้ออกรายการดำไฮ่ดำนาแล้วมื้อนี้ผู้ หลายคน หลายคนได้ ง่ายละ 200 บาท โอ้ นางนวลละอองก็มาบ่เพื่อน เพื่อน พ.ศ. นางนวลละออง เพื่อนผู้ข้าได้ เพื่อน พ.ศ. เพื่อน พ.ศ. เพื่อน พ.ศ. ได้ เพื่อนมาดำนามื้อนี้ มีนายหนุนมาเนาะ นายหนุนมากับหมู่เดียวกันนี่แหละ เพื่อน พ.ศ. คือกัน เพื่อนป๋าทองคำมื้อนี้ ป๋าทองคำเอาภาพเรื่องจริงผ่านจอ ดำไฮ่ดำนา นาลุงศักดิ์ได้มื้อนี้ นาลุงศักดิ์ ตอนเช้าแนะนำภาพรถไถได้แต่ดึกแต่ตี 4 เพิ่นได้รถไถมาบั่นเนาะ ภาพรถไถมาให้เบิ่งแล้วบัดนี้เอาภาพดำไฮ่ดำนาได้ หอยเชอรี่บ่หลายบ่ปีนี้เนาะ ฮึบ บ่ นกปางห้างบ่มาเนาะป้าเนาะ ผู้ใดเห็นอยู่บ่นาตาลนกปางห้างอะ นาตาลหลายได้นกปางห้าง ทุ่งนาบ้านนาตาลหลาย ยังบ่มาบ้านเฮาอยู่เพิ่น คันนกปางห้างมาแต่คักแล้วมันกิน มันกิน นี่นะ พร้อมเพรียงเคียงหน้าแท้อัน ดำนาลุงศักดิ์มื้อนี้ นี่เจ้าภาพเพิ่นแหละ นี่เจ้าภาพเพิ่นเก็บหอย เจ้าภาพได้ นายจ้าง นายจ้างอันนี้ อันไทยดำนี่คือลูกจ้าง ว่าง่ายพอ ดำพร้อมเพรียงเคียงหน้าเท่าใด ง่ายละ 200 บาทต่อคน ถ้าบ่แล้วก็เป็นภาคบ่าย ว่าง่าย ภาคบ่ายก็เต็มมืออีกละ เป็นเต็มมือก็ 400 ว่าง่าย 400 แต่ว่าไฮ่นี่จะแล้ว แล้วไฮ่ แล้วไฮ่หนึ่งก็ได้ ไฮ่หนึ่งแล้วผ่านไป อันนี้คือไฮ่สอง ไฮ่สองนี่ ไฮ่สองแล้วนี่ ไฮ่สองก็สิแล้ว สิฮุ่มแล้ว เบิ่งแล้วนี่สิฮุ่มแล้วนี่ อันนี้ก็ภาพดำไฮ่ดำนา อยู่บ้านโคกสะอาด ตำบลนาตาลได้ ดำนาลุงศักดิ์ นี่ลุงศักดิ์ บ้านโคกสะอาดละนี่ ภาพเรื่องจริงผ่านจอ ดำไฮ่ดำนาง่ายละ 200 บาท หลังสู้ฟ้า หน้าสู้ดินละนี่ ราษฎรเต็มขั้นเขาเจ้าเว้านี่นะนี่ แต่ละปีมาเขาเจ้าก็ต้องดำไฮ่ดำนาได้ คนภาคอีสานเฮาดำไฮ่ดำนา ข้าวเต็มเล้านั่งเว้าก็คือเด้อเขาเจ้าเว้าอันนี้ เฮ็ดนาแล้วก็ยามเอาข้าวก็เอาข้าวขึ้นเล้า ยามเกี่ยวก็บ่ได้เกี่ยวดอก ก็ใช้รถเกี่ยว แต่ดำนี่ดำอยู่ แต่เวลาเกี่ยวนี่บ่ได้เกี่ยวได้ ใช้รถเกี่ยว ของมื้อนี้สบายสบาย ตำข้าวก็บ่ได้ตำนะ แต่กี้นี่ตำนะ สมัยผู้ข้าได้ตำอยู่ ได้ตำ 6 โมง 6 โมง ของมื้อนี้โอ้สบาย เขามารับฮอดเฮือน เขาเอาไปสีแล้วมาส่งให้พร้อม ของมื้อนี้เขาก็ได้ เอาเพิ่นนั้นดำไฮ่ดำนาก็ผู้ข้าสิบ่ได้ดำได้ หยอดหว่านเอาเลย แล้วเลยได้ ทันสมัย ทันสมัย ยุคไฮเทคของมื้อนี้ บ่ต้องไปดำให้ยาก บ่ต้องลกกล้าให้ยากได้นาผู้ข้า สบาย นี่แหละดำนา นาลุงศักดิ์ อยู่บ้านคำข่าโคกสะอาดแล้วมื้อนี้ พร้อมเพรียงเคียงหน้าได้พวก ดำก็ได้ ดำไผดำมันว่าง่าย หน้าที่มาจ้างมาดำนี่แล้ว มันก็คือดำไผดำมัน เจ้าก็ดำ ข้อยก็ดำ ถึงเวลาก็คือเลิก